맞춰야지. 안녕하십니까. 오늘은 우리 벽난로 청소로 왔쇼. 벽난로 밖에서 청소하게 다 만들었거든요. 연통도 이게 여기가 연통인데 여기 연통도 밖에서 청소하게 다 만들었쇼. 여기는 아까 안에서는 제가 하나도 안 날라요. 다 밖에서 청소하기 때문에 여기 이제 깊이 넣어갖고 이렇게 긁어내면 이렇게 긁어내면 연통에 집안에서 나오는 연통 재를 이렇게 긁어낼 수 있게 되는 것이죠. 연통 청소가 이제 끝나면 이제 아궁이, 여기가 아궁입니다. 여기가 불 때는 아궁이. 여기 이제 이게 청소를 아궁이가 워낙 커서 뭐 한 달에 한 번 정도만 하면 돼요. 한 달에 한 번. 이렇게 아무리 좋은 벽난로도 안에서 저기 재 치우려면 재가 이게 워낙 고와갖고 건드리기만 해도 사람 숨만 쉬어도 이게 재가 날라요. 그래갖고 그냥 밖에서 다 할 수 있게 이렇게 만들었습니다. 막 별거 다 나와요. 우리 아버님은 막 이것저것 그냥 다 집어넣고 떼갖고 나무라는 거, 나무는 막 쇳덩어리도 나오고 철사도 나오고 별거 다 나옵니다. 그냥 여기 들어가는 건 막 다 넣고 태워버리니까 나무 같으면은 쇳덩어리. 이게 청소를 하면 미리 꺼놔야 되거든요. 불씨가 나오면 안 되니까 수술 불 붙일 때 이용하면 되니까. 이게 이제 요거를 이제 버리고 목 같은 거 있거든요. 목 같은 거 막 어디 닭장 뜯고 막 한 것들 나무들 다 태우니까 못도 나오고 막 그리고 철사도 나오고. 그래갖고 이게 이제 밭에다 싹 버리고 자석 갖다가 못 싹 이렇게 다 건집니다. 자석으로. 바람이 바람이 갑자기 온다. 금방 비인수레 되니까 소리가 시끄럽죠. 수레가 비인수레가 요란하단 말이. 정원개비요. 이것이 뭐냐면 스피커, 우리 노래방 스피커 나간 거. 이건 이제 여기다가 써먹이요. 이렇게 여기가 자석이 있으니까 자석으로 이렇게 재 있는데 그러면 쇠붙이 다 달라붙으니까 이렇게 써먹습니다. 바람이
이쪽에서 물었다 저쪽에서 물었다 이러니. 자, 큰 거는 죽고. 우리 닭이 토종 닭이 부화시켜 갖고 키운 닭이 어제 초란을 하나 낳더라고요. 토종 닭이 맨 1000개만 낳았었는데 어제 토종 닭이 하나가 초란을 낳았고, 오늘도 가봤더니 아직 안 낳네. 한번 낳고 또 며칠 걸리는 거 아니야? 맨날 하나씩 낳다가 개가 나니까 2개가 됐슈. 2개 알이. 그래도 하루에 3개씩은 나와야지. 알이 닭이 몇 마리인지. 계란을 못 먹여. 하루에 하나씩 나니 뭐 누구 코에 붙여. 진짜 어제 쇼트트랙 그거 보니까 진짜 승질나더만요. 이거 닭장 문 닫았던 장석도 나오네. 장석 이거 다시 써먹어도 되겠네. 쇼트트랙 진짜 승질나더만요. 어제 열받은 사람들 꽤 많을게요. 거기 본 사람들은 다 열받았을게요. 우리나라 사람이냐? 다 열받았지 뭐. 기재 누르야, 어? 누르는 어떻게 생각하냐? 누르야, 쟤는 대답을 하냐? 우리 누르는 아무리 불러도 먹을 거 줘도 대답을 않고. 어? 야, 너 어떻게 생각하냐고? 어? 너 아무 생각 없구나 너도. 자식이. 이렇게 해갖고 연통 청소가 다 끝났는데요. 이거 못 봐요. 못이 이 코펠에 거의 꽉 찼슈. 어? 그지? 누루야. 오늘도 감사합니다. 좋아요, 구독 부탁해요. 감사합니다.